ครู่นะคะก็จะเป็นคำศัพท์ที่เรียนจบลงไปแล้วนะคะ10คำด้วยกันนะคะทีนี้ถ้าเราสังเกตดูนะคะในขณะที่ Raven เนี่ยอธิบายการเตรียม PowerPoint Presentation ให้กับ Maggie ฟังเนี่ยมันก็จะมีประโยคที่เขาบอกให้ Maggie ทำต่างๆนานาใช่ไหมคะทีนี้เราลองไปดูซิว่าไวยากรณ์ที่เราจะใช้หรือรูปประโยคที่เราจะใช้บอกการบอกวิธีการทำอะไรสักอย่างนึงเนี่ยนะคะเราจะใช้คำว่าอะไรบ้างจริงๆแอบกระซิบไว้นะคะมันเรียกว่า imperative นะคะเป็นประโยคบอกให้ทำนะคะลองสังเกตดูอีกรอบนึงนะคะในคลิปวิดีโอต่อไปนี้นะคะในประโยคที่มีไฮไลท์สีแดงดูซิว่าประโยคเหล่านั้นมีวิธีการใช้อย่างไรนะคะเดี๋ยวจะกลับมาอธิบายให้ฟังว่ามันคืออะไรกันแน่นะคะ Hey have you finished preparing the presentation for next weekWhat presentation? The one for the IT class. We have to present a PowerPoint about a new innovation. What? The PowerPoint presentation? Don't tell me you haven't done it. No, I don't even know how to do it. First, think of a topic that you want to present. All right. Let me Google for a new innovation.This 3D printed house is interesting. Then start making the PowerPoint. How do I do that? I've never used it before. Well, start by adding a new slide. Right. Just click here. Uh-huh. After that, you can add text. Okay. So I just type it in here, right? Yes, that's right. Don't put too much text.It will be boring. Uh-huh. You can use a diagram, image, or graphic to present the content. You may want to make a multimedia PowerPoint by adding movies or sounds, clip arts, or animations. It makes your presentation more interesting. Do you mean I can add video clips too? Can I add the link to my PowerPoint? Of course. Video or audio files like soundsNarration or music can be linked externally. Just copy the link and put it here. Oh, that's great. Make it more interactive by adding effects to the objects for each slide. You can create a click interaction, a mouse interaction, and a tab interaction. Can I add sound effects when I clicked on my mouse?Sure, you can download audio or video files, as well as record your own voice or video. And once you've done that, insert the files from your computer to the PowerPoint. Cool. And I can add as many slides as I want, right? That's right. Last but not least, don't forget to save the file. You don't want to lose all of your work. Oh.Thank you very much for your help. You're welcome. เอาละค่ะเมื่อสักครู่นะคะถ้าจะสังเกตดูดีๆนะคะมันจะมีหลายประโยคด้วยกันนะคะที่ Raven พูดอธิบายให้กับ Maggie ฟังนะคะเรามาดูประโยคแรกดีกว่าว่าเขาเวลาเขาอธิบายเขาใช้โครงสร้างประโยคแบบไหนนะคะประโยคที่หนึ่งนะคะหลังจากที่ Maggie บอกว่าอู้ไม่รู้เลยว่าเตรียมสไลด์หรือเตรียม PowerPoint เนี่ยเป็นอย่างไรนะคะ Maggie พูดว่า I don't even know how to do itไม่รู้เลยว่าต้องเตรียมอย่างไรต้องทำยังไงทำไม่เป็นเลยนะคะ Raven พูดเลยว่า First think of a topic that you want to present นะคะ First think of a topic that you want to present สังเกตดูคำว่า think นะคะขึ้นประโยคมานะคะมีคำว่า think of a topic Raven บอกให้ Maggie เนี่ยลองคิดเกี่ยวกับหัวข้อที่อยากจะนำเสนอซิว่าเป็นยังไงนะคะเป็นการบอกให้เพื่อนคิดนะคะ think of นะคะขึ้นต้นด้วยคำกริยาค่ะจะไม่มีประธานนะคะคำว่า first ไม่ใช่ประธานนะคะ first เป็นแค่คำเชื่อมเฉยนะคะดังนั้นประโยคที่ขึ้นต้นด้วยคำกริยาอย่างประโยคนี้นะคะคือคำว่า think of เป็นการบอกให้ทำนะคะดังนั้นประโยคที่หนึ่งไปแล้วนะคะถัดมาค่ะประโยคถัดมาแม็กกี้บอกว่าถ้าอย่างนั้น let me google
นะคะเดี๋ยวให้ฉันลอง Google ดูซิเพื่อหาข้อมูลว่าเออยากทำเรื่องอะไรในที่นี้เขาบอกว่าอยากทำเกี่ยวกับ new innovation นะคะดูนวัตกรรมนั่นเองนะคะRaven บอกว่า start making the PowerPoint start making the PowerPoint Maggie ก็รับฟัง Raven นะคะเพราะ Raven บอกว่าไหนเรามาเริ่มทำ PowerPoint กันดีกว่านะคะ Maggie ถามกลับไป How do I do that ทำยังไงคะ Raven ตอบกลับมาว่า start by adding a new slide start by adding a new slide ก็แปลว่าให้เริ่มโดยการที่เพิ่มสไลด์ตัวใหม่เข้าไปนะคะถ้าใครสังเกตดูใน PowerPoint program จะมีตัวที่ให้เพิ่มสไลด์นั่นเองนะคะเขาใช้คำว่า start เป็น verb นะคะเป็น verb ที่เป็นรูปปกตินะคะของ verb ก็คือเป็นเราเรียกว่าเป็น base form ก็คือช่องที่1 นั่นเองนะคะเป็นช่องเป็นคำเริ่มต้นของก่อนที่มันจะเปลี่ยนไปเป็นรูปอื่นๆนั่นเองนะคะก็คือ present form หรือ base form นะคะคำถัดมาค่ะ Raven ก็บอกว่า just click here แสดงให้เพื่อนดูนะคะว่า just click here คำว่า click ก็แปลว่าแค่คลิกตรงนี้นั่นเองนะคะคลิกลงไปก็จะเป็นการเพิ่ม new slide เข้าไปนั่นเองถัดมาค่ะ Raven พูดว่า don't put too much textDon't put too much text แปลว่าอย่าใส่อย่าพิมพ์ text หรือพิมพ์ข้อความลงไปจนแน่นเกินไปนะคะอย่าทำให้หน้าจอมันแน่นเกินไปนะคะเวลาเตรียมสไลด์นะคะเพราะเขาบอกว่า it will be boring มันจะน่าเบื่อนะคะปกติเมื่อสักครู่เราจะเห็นคำกริยาขึ้นต้นประโยคใช่ไหมคะอันนี้ถ้าเป็นแบบประโยคบอกอย่าให้ทำอะไรเราจะใช้คำว่า don'tเข้าไปข้างหน้าคำกริยานั้นนะคะในที่นี้เขาบอกว่า don't put too much text หรือ do not put too much text ก็ได้นะคะแปลว่าอย่าใส่ข้อความลงไปเยอะจนเกินไปนะคะเพราะไม่งั้นเดี๋ยวมันจะน่าเบื่อนะคะ Raven ก็อธิบายต่อว่าก็สามารถใส่ image graphic ได้นะคะเพิ่ม multimedia ได้นะคะทีนี้ Maggie ก็ถามว่าเราสามารถใส่วิดีโอคลิปลงไปได้ใช่หรือไม่หรือสามารถใส่ลิงก์ลงไปได้ไหมแม็กกี้ถามว่า Do you mean I can add video clips too? สามารถใส่วิดีโอคลิปไปได้ไหม Can I add this link to my PowerPoint? แล้วฉันเนี่ยสามารถใส่ลิงก์เนี่ยไปใน PowerPoint ของฉันได้หรือเปล่านะคะ Raven บอก Of course ได้สินะคะVideo and audio files like sound, narration, or music can be linked externally. เราก็สามารถใส่ audio files ได้นะคะใส่ music ดนตรีได้หมดเลยหรือเสียงพูดต่างๆได้ Just copy the link. Just copy the link. ก็แปลว่าแค่ copy link เนี่ยไปวางไว้แค่นั้นเองนะคะ copy link ไปวางไว้ก็คือบอกให้เพื่อนทำ justcopy the link นะคะถัดมาค่ะ Raven พูดต่อค่ะว่า and put it here and put it here เห็นไหมคะประโยค and นี่เป็นคำเชื่อมเฉยๆนะคะประโยคนี้เริ่มต้นด้วย verb ก็คือคำกริยาคือคำว่า put นะคะ put it here ก็คือให้วางไว้ตรงนี้นะคะ copy the link and put it here copy ลิงก์มาแล้วก็มาวางไว้ตรงนี้นะคะถัดมาค่ะ Raven ก็อธิบายต่อนะคะ Make it more interactive Make it more interactive by adding effects to the objects for each slide นะคะคำว่า Make it more interactive ก็เป็นการบอกให้ทำบอกว่าสามารถทำให้มันมีปฏิกิริยาโต้ตอบกับเราได้นะคะคำว่า Make ก็แปลว่าทำให้ใช่ไหมคะเป็นคำกริยาที่เป็นช่องที่1หรือเป็น base form ของคำกริยาโดยทั่วไปนั่นเองนะคะต่อมาค่ะ Raven ก็อธิบายต่อนะคะพูดว่า you can download audio or video files as well as record your voice or video นะคะเขาก็บอกว่าสามารถดาวน์โหลดอัพโหลดfiles ต่างๆนะคะหรืออัดเสียงของเราก็ได้ลงไปในสไลด์นะคะOnce you've done that, insert the files from your computer to the PowerPoint.
คำว่า insert the files from your computer to the PowerPoint นะคะก็แปลว่าให้สามารถใส่ files นะคะจากคอมพิวเตอร์ของเราเนี่ยไปใน PowerPoint ได้หลังจากที่เราอัดคลิปวิดีโอหรือคลิปเสียงของเราแล้วเราก็สามารถที่จะใส่ไฟล์เหล่านั้นเนี่ยลงไปใน PowerPoint ได้เช่นเดียวกันคำว่า insert ก็เป็นคำกริยาใช่ไหมคะที่แปลว่าเพิ่มหรือใส่เข้าไปนั่นเองค่ะสุดท้ายค่ะประโยคที่บอกให้ทำตัวสุดท้ายนะคะเขาบอกว่า don't forget to save the file don't forget to save the file ก็แปลว่าอย่าลืมเซฟไฟล์ด้วยนะคะอย่าลืมเซฟในสิ่งที่เราทำไปด้วยเพราะไม่เช่นนั้นมันจะหายหมดแน่ๆเลยนะคะเป็นประโยคบอกให้ทำแบบเป็นปฏิเสธใช่ไหมคะเพราะมีคำว่า don't นะคะหรือ do not นั่นเอง do not forget to save the files หรือ don't forget to save the files ก็ได้นะคะอันนี้ก็จะเป็นคำทั้งหมดนะคะที่ใช้เป็นประโยคบอกให้ทำนะคะถ้าเป็นประโยคบอกเล่าก็จะเป็นคำกริยาที่เป็น base form หรือเป็นช่องที่หนึ่งใช่ไหมคะหรือเป็น present verb นั่นเองถ้าเป็นคำกริยาที่เราบอกว่าอย่าทำแล้วก็เพิ่มคำว่า don't หรือ do not เข้าไปข้างหน้าทีนี้ถ้าสังเกตดูดีๆนะคะเวลาที่ Raven อธิบายขั้นตอนต่างๆให้กับ Maggie ฟังเนี่ยนะคะเขาก็จะมีคำเชื่อมค่ะที่จะบอกขั้นตอนการทำต่างๆนะคะย้อนกลับขึ้นไปดูนะคะคำเชื่อมที่ช่วยในการบอกขั้นตอนการกระทำต่างๆนะคะ Raven ใช้คำว่าอะไรบ้างนะคะคำที่หนึ่งค่ะคือคำว่า first ก็แปลว่าลำดับแรกเลยเริ่มต้นเลยให้ทำอะไรนะคะ first think of a topic that you want to present ใช่ไหมคะให้เริ่มคิดเกี่ยวกับหัวข้อก่อนใช่ไหมคะเห็นไหมคะมันใช้คู่กันนะคะ first เป็นคำเชื่อมนะคะแล้วค่อยตามด้วยประโยคที่เป็นประโยคบอกให้ทำคำที่สองค่ะคือคำว่า then แปลว่าแล้วหรือแปลว่าหลังจากนั้นก็ได้นะคะหลังจากนั้นให้ทำอะไรล่ะ start making the PowerPoint ก็ให้เริ่มทำ PowerPoint นั่นเองนะคะใช้คำว่า then ถัดมาค่ะ Raven ใช้คำว่า after that แปลว่าหลังจากนั้นจริงๆก็มีความหมายคล้ายคำว่า then นั่นเองนะคะAfter that, you can add text. หลังจากนั้นคุณก็สามารถเพิ่มข้อความเข้าไปได้คำถัดมาค่ะ Once you've done that, insert the files. ใช่ไหมคะ Once you've done that, แปลว่าหลังจากที่ทำตรงนั้นเสร็จแล้วทำตรงนั้นเสร็จแล้วก็หมายความว่าหลังจากที่เราอัดเสียงหรืออัดวิดีโอของเราเสร็จแล้วเนี่ยนะคะเราก็ insert the files สามารถเพิ่มไฟล์หรือใส่ไฟล์เข้าไปได้ใน PowerPoint นั่นเองนะคะคำเชื่อมตัวสุดท้ายค่ะที่ Raven ใช้ในบทสนทนานี้นะคะเขาใช้คำว่า last but not least นะคะคำว่า last but not least แปลว่าท้ายที่สุดนะคะท้ายที่สุดแล้วนะคะสามารถทำอะไรได้จริงๆก็มีความหมายคล้ายคำว่า finally นั่นเองนะคะ last but not least ก็เป็นการบอกขั้นตอนสุดท้ายในการทำนะคะเขาก็บอกว่า don't forget to save the files ใช่ไหมคะทุกครั้งนะคะเวลาที่ทำงานที่เกี่ยวข้องกับคอมพิวเตอร์นะคะไม่ว่าจะเป็นพิมพ์งานหรือว่าทำสไลด์เตรียม PowerPoint นะคะเราก็ต้อง save files เพื่อเป็น lastly หรือ finally นั่นเองนะคะ